ข่าวด่วน ฮักแพง มานะ จับคู่แล้วปัง ทั้งๆ ที่วงยังบ่ทันเปิดฤดูกาล งานรับเชิญคู่งานแรกก็มาแล้ว หลังจากที่จับคู่มาอยู่นำกัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน FC ฮักแพง FC น้องมานะ FC เจบ่าวลาวทั้งสองฝั่งโขง คลิปนี้มาพบมาพ้อกันอีกคลิปหนึ่ง เป็นเรื่องราวข้อมูลข่าวสารจากสองศิลปินจากสองวง คนหนึ่งอยู่วงสาวน้อยลำเพลินโชว์ คนหนึ่งอยู่วงสาวน้อยเพชรบ้านแพง ทั้งสองคนนี้เป็นศิลปินอยู่ใต้ฮ่มโพธิ์ฮ่มไทรอันเดียวกัน ในฤดูกาลที่ผ่านมาถูกแยกย้ายอยู่คนละวง อยู่คนละที่ทำการ แต่หลังจากเวลามันผ่านไป มื้อนี้ด้วยแฮงจูงใจหรือว่าบุญวาสนาก็บ่ฮู้ สองคนได้หันมาพบมาพ้อมาจับคู่กันอยู่บนเวทีอันเดียวกันในฤดูกาลที่จะมานี้ อยู่ถืกที่ 10 ปีมันก็บ่โด่งบ่ดัง แต่หลังจากมานะถูกย้ายมาอยู่วงสอง มาจับคู่กับฮักแพง จะเห็นได้ว่าดังปังตั้งแต่ฤดูกาลยังบ่ทันเริ่ม ฤดูกาลยังบ่ทันเปิด มีข่าวแว่วๆ ออกมาแล้วว่า จะมีงานคู่ งานรับเชิญงานคู่ระหว่างฮักแพงและกับพี่มานะ ปัจจุบันนี้คอนเฟิร์มเป็นที่เรียบร้อยแล้ว อันนี้คือความโด่ง ความดัง ความปัง ถ้าคนเฮาสกิลหรือว่ากิวมันเข้ากัน บุญวาสนามันตรงกัน มาอยู่ร่วมกัน มันจะมีแต่ความเจริญความก้าวหน้า ถ้าหากว่าไปอยู่แล้วบ่อนใดเฮาบ่เจริญ เฮาควรจะย้ายซ้ายสวยหนิ่งติ่ง เพราะฉะนั้นในแวดวงการหมอลำ เฮาจึงเห็นศิลปินนักฮ้องนักลำ มักลงฮ้านก่อนฤดูกาล บ่ทันฮอดเวลาปิดกะลงเนาะ บางคนจบฤดูกาลกะลง เพราะเขาฮู้สึกตัวเขาเองดีว่า เฮาอยู่นี่ เฮาคือสิไปบ่รอด เฮาอยู่นี่ เฮาคือสิบ่มีความก้าวหน้า ทุกสิ่งทุกอย่างเจ้าตัวจะฮู้ด้วยตนเอง แล้วมานะนี่บ่ได้เป็นเพราะมานะย้ายเอง ก็คือคำสั่งจากผู้หลักผู้ใหญ่ ย้ายให้มาช่วยวงสอง แต่บังเอิญว่าดวงสัมผัสว่ามาสมพงษ์กันเข้ากับน้องฮักแพง มันก็เลยเฮ็ดให้สองคนนี้มีแต่ดังมีแต่ปังไปหน้า ดังที่ข่าวๆ หลุดออกมาว่า มีงานรับเชิญคู่เรียบร้อยแล้ว แต่ว่ามื้อใดวันที่ใดบ่ฮู้ เขาจะเอามาเปิดเผยตามภายหลัง เฮาก็ต้องได้ติดตามกันต่อ แล้วมานะเป็นจั่งใด ฮักแพงเป็นจั่งใด เดี๋ยวจะมาเล่าสู่ฟัง สำหรับฮักแพงนี่พวกเจ้าก็จะฮู้และฮักแพงเป็นคนหนึ่งที่ค่อนข้างว่าโด่งดังอยู่ในโลกโซเชียล มานะ ถึงว่าทางด้านเรื่องสื่อโซเชียลอาจจะบ่โด่งบ่ดังส่ำน้องฮักแพง แต่อย่าลืมว่าก้อนกำลังฐาน FC แฟนคลับของมานะก็บ่ได้น้อยหน้ากว่าน้องฮักแพง เฮามาสังเกตได้ว่ามาลงมาลัย บ่ว่าจะการขึ้นฮ้องเพลงแต่ละมื้อแต่ละวัน มานะก็ได้มาลัยเป็นกอบเป็นกำ บ่ว่าจะเป็นมาลัยปิดฤดูกาล แต่ละปีก็ได้เป็นกอบเป็นกำ แต่ว่าฤดูกาลนี้เพชรบ้านแพงยังบ่ทันได้ปิด เฮาต้องรอท่าเบิ่งว่ามาลัยมานะจะได้หลายปานใด ตามที่ข้อยสังเกตเบิ่งปีที่ผ่านมาก็บ่ได้น้อยหน้าผู้อื่น ถือว่าฐานแฟนคลับ FC หลายหลายหลายอยู่แหละ แต่ต่างแต่ว่าสื่อสังคมออนไลน์บ่ได้จับตาเบิ่งมานะพอปานใด เพราะว่ามานะบ่ค่อยมีปัญหาเรื่องดรามงดราม่า บ่มีข่าวเรื่องปัญหาแนวนี้ มันก็เลยว่าบ่มีข่าวข่าวออกมา แต่ว่าความโด่งความดังก็อยู่ในกรอบอยู่ในบ้านฮักของเขา เงินมาลัยหลั่งไหลมาเทมา จนเฮ็ดให้มานะมาอยู่ภายในหนึ่งฤดูกาล เข้าสองฤดูกาลเนาะ โตหนึ่งฤดูกาลหั้นมานะก็สร้างเฮือนสร้างซานสำเร็จเสร็จสิ้นแล้วเนาะ คือว่ามาอยู่ได้ฤดูกาลหนึ่งน้องมานะก็กำลังสิเข้าสู่ฤดูกาลสอง น้องมานะก็เฮ็ดพิธีขึ้นบ้านใหม่เรียบร้อย พวกเจ้าคิดพ้อเบิ่งว่าตอนอุ๋งอิ๋งกับพ่อโจไปฮับมานะ เฮือนยกพื้นเป็นเฮือนขั้นไดสามขั้น เฮือนบ้านนอกของลาวของอีสานบ้านเฮา เฮือนขั้นไดสามขั้น เสาก็ประมาณหกต้น พื้นไม้ ฝาไม้ มันจะล้มมื้อใดบ่ฮู้ โงยไปโงยมา ไผจะบ่คิดบ่ฝัน ข้อยก็บ่คิดบ่ฝัน ภายในหนึ่งฤดูกาล มานะจะสามารถสร้างตัวตน และปลูกเฮือนปลูกซานได้เป็นเฮือนวิลล่าสไตล์โมเดิร์น ถ้าข้อยจำบ่ผิดนะ มานะเฮ็ดได้แล้ว แล้วช่วงที่ตอนน้องฮักแพงอยู่ที่วงเก่าวงสาวน้อยเพชรบ้านแพง ก็ได้จับคู่กับมานะ พวกเฮาก็ได้เห็นฝีไม้ลายมือทั้งสองคนนี้แล้ว เวลาสองคนนี้มาอยู่นำกัน คือมันม่วนมันและก็สนุก แล้วสิ่งที่พวกเราควรจับตามองในอนาคตนี้หลังจากที่เปิดฤดูกาลไป มันจะมีความเป็นไปได้บ่ว่าแก๊งมดคันไฟจะได้สมาชิกเพิ่มขึ้นมา นั่นก็คือมานะสาวน้อยลำเพลินโชว์ เพราะว่าสองคนนี้บ่ว่าจะอยู่ในวงเก่าอยู่ในวงใหม่ เขามีการติดต่อประสานงานกันตลอด มีอันใดก็แบ่งปันให้กัน แล้วมาบัดนี้น้องฮักแพงสามารถสร้างตัวตนเป็นกลุ่มแก๊งมดคันไฟได้แล้ว สิเป็นไปได้บ่ที่จะเอาอ้ายมาสร้างสรรค์ผลงานนำกัน คือเจบ่าวลาวเคยเว้าแล้วแหละ อยากให้รายการของมดคันไฟมันโด่งดังขึ้นไปตื่ม เจ้าต้องมีศิลปินเข้ามาเพิ่ม หรือว่ามีศิลปินฮับเชิญ เอาศิลปินผู้มากหน้าหลายตามากความสามารถ พอมีชื่อเสียงอยู่ในโลกโซเชียล บ่จำเป็นต้องเชิญผู้เด่นผู้ดัง ถ้าเชิญนักร้องดังมาเจ้าต้องได้เสียค่าจ้าง เพราะฉะนั้นเชิญคนในองค์กรมาร่วมนำกัน อาศัยได้มาลงมาลัย เทื่อนี้ได้น้อย เทื่อหน้าก็ได้หลาย เทื่อหน้าก็สิได้หลายขึ้นหลายขึ้น เพื่อให้เขาก็ได้เป็นบ่อนที่ให้เขาได้ฝึกฝนหล่อหลอมและได้สร้างตัวตน เพราะบางคนนี่บ่ร่วมนำหมู่ เฮ็ดแต่ของตัวเอง เฮ็ด 10 ปีก็บ่โด่งบ่ดัง อาจจะเดินบ่ถูกทาง แต่ถ้ามามีโอกาสมาร่วมกลุ่มของฮักแพงนี่มีโอกาสจะโฆษณาตัวตนของตัวเองโดยแบบบ่ฮู้ตัว ให้คนอื่นฮู้หั้นน่ะเนาะ อันนี้คือเรื่องราวใหม่ล่าสุดของน้องฮักแพงและอ้ายมานะ ซึ่งเป็นสองคนที่มากด้วยความสามารถ มานะนี่ก็สู้ซนอดทนคือฮักแพงเลย สองคนนี่เป็นหยังเขาจึงเข้ากันได้ดี พวกเจ้าฮู้บ่ หลายคน FC ของศิลปินบางคนก็บอกว่า นักฮ้อง เขาเอิ้นว่าหยังเกาะ นักฮ้องแดนเซอร์ นักฮ้องแดนเซอร์ มานะก็เป็นทั้งแดนเซอร์ เป็นทั้งนักฮ้อง ฮักแพงก็เป็นทั้งแดนเซอร์ แล้วก็เป็นทั้งนักฮ้อง ฮู้บ่ว่าคนเฮามันจะกลายเป็นผู้บริหาร กลายเป็นเจ้าของวงในเมื่อหน้า เจ้าต้องฮู้หมดทุกสิ่งทุกอย่าง และเจ้าต้องเฮ็ดเป็นหมดทุกสิ่งทุกอย่าง แม้แต่กระทั่งบอสโจ ก่อนจะมาเป็นหัวหน้าวง ก่อนจะมาเป็นนักฮ้องประจำวง บอสโจก็เป็นดาวเต้นมาก่อน หรือว่าแดนเซอร์มาก่อน บอสโจเป็นแดนเซอร์มาก่อนได๋ เคยเต้นมาก่อนได๋ ทั้งบอสนก พงศกรก็คือเคยเป็นมาก่อน มันก็เต้นเป็นคือกัน โดยเฉพาะคือบอสโจนี่ เคยเต้นอยู่ในวงพ่อของตนเองมาก่อน บัดนี้น้องฮักแพงกับมานะก็เช่นเดียวกัน เฮียนเอาหมดทุกแผนกอยู่ในวง อยู่ในองค์กรโลด ไผสิว่านักฮ้องแดนเซอร์ก็อย่าสู่ไปแคร์ บาดเฮาใหญ่ขึ้นมานี่ อายุประมาณ 20 ปลาย 30 ปี เฮาก็สามารถตั้งวงได้แล้ว ในเมื่อตั้งวง เฮาก็บ่ต้องไปจ้างผู้บริหารผู้อื่น เพราะเฮาฮู้หมดแล้ว แผนกนี้ แผนกนั้น แผนกนั้น เพราะเฮาเฮียนฮู้มาหมดแล้ว ซึ่งมันจะแตกต่างจากผู้อื่น เขาให้เป็นศิลปินก็เป็นศิลปินเยิกๆ ถ้ามื้อใดมื้อหนึ่งหลอดเสียงอักเสบ ฮ้องเพลงบ่ได้ต่อไป เจ้าสิเอาหยังมาหากิน แต่คันน้องฮักแพงกับมานะนี่ ข้อยฮ้องเพลงบ่ได้ ข้อยก็ยังฟ้อนได้ ข้อยก็ยังสามารถเป็นแดนเซอร์ได้ หากินอยู่ในแวดวงการหมอลำตามที่ข้อยมักได้คือเก่า เห็นบ่ล่ะเนาะ เอา คลิปนี้เอาเรื่องราวการเคลื่อนไหวสองคน ข่าวดีของฮักแพงมานะมาเล่าสู่ฟัง ปังไปทั้งคู่ จับคู่ฮับเชิญงานแรกนำกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี